ސުވާލާ މި ވިޝަން ދޮންބީ މި އަމާޒު. އަސްލު މާ މި ހިތަދޫ ދެކުނު ދާއިރާ މެމްބަރުކަމަށް ހޮވެނަ ފެހޭ ރައްޔިތުންގެ ފަރާތަށް ގިނަ އެންމެ ބޮޑަށް ބޭނުންވެނީ މި ފުދުންތެރިކަން އަސްލު ހައްގު މިންވަރަށް. މެހެން މި ބެނާ ސަބަބަކީ 2023 ނުމި މިއަހަރި ރިޔާސީ އިންތިހާބޭ ތެރެ ދޮރުން ދޮރަށް ހިނގި ކޮލެސް މިއަހަރާއި ހަމަ ވާތެރެސް ތެތިވިއޭ ދާއިރާ އެތެރެ އަދިވެސް ބޭސް ސިޓީއެސް ސަލާން ޖަހާ ބައެއް ރައްޔިތަށް އާސަންދައިން ނިލިބޭ ބޭސް ނިނިގިގެން. ގޭގެ ކަރަންޓު ބިލް ނިދެއްކި ތިބި ރައްޔިތާ ތިބި، ފެން ބިލް ނިދެއްކި ތިބި ރައްޔިތާ ތިބިއޭ. މި އެހެނިހެން ޒަރޫރީ ކަންކަމަށް ހިނގިގެ އެދި އާދޭސްކޮށްކޮށް ތިބި ރައްޔިތާ ތިބިއޭ. އެކަން އަސްލު ނައްތަލާ އެންމެ ބޮޑަށް ބޭނުންވެނީ. އެ ނިމިގެން މިގޭ ފަސް އަހަރަކީ އަސްލު ހަގީގަތީ އެބެނާ ފުދުންތެރިކަން ރައްޔިތުންނާ ހަމަ ގިނަ ލިބެނެ ރަނުގެ ފުރުސަތަށް ސަރުކާރު އޮ މަޖިލީހެއް ސުޕަ މެޖޯރިޓީއޯ، ކައުންސިލްތަކި މެޖޯރިޓީއޯ، އެކަމަކި އަސްލު ރައްޔިތުންނަށް ލިބޭއްޖެހޭ އެންމެ އަސާސީ ހިދުމަތްތައް ނިލިބިފައި އޮތީ. އޭގެ ސަބަބުން އަސްލު މީނެ މި އަސާސީ ކަންކަމަށް ރައްޔިތުން ސަލާން ޖަހަން މި ޖެހެނީ. އެ ފުދުންތެރިކަން ރައްޔިތުންނާ ހަމަ ގިނައުން މާނައަކީ 2028 ވަނަ އަހަރަށް ނުނބި މި ދޭތެރެ ދެން މިއަ އިންތިހާބުތަކެއް ދޮރުން ދޮރަށް ރައްޔިތުން އެކަހަށް ގޭމެ އެކަލޭގެ ރައްޔިތުން ވިސްނާކަށް ނިޖެހޭހޭ ނިވެފައި އޮންނަ ކަމާ ކޮށްދިންމެއް ވޯޓު ދޭނެ މީހަކާ އެކަލޭގެ ރައްޔިތުން އިރާދަކުރެވިފައި ތިބޭނެ ފުދިގެން އެކަލޭގެ އެ ކުރިމަތި ޖަހާ ތިބި ކެންޑިޑޭޓުންގެ އަތުން ރައްޔިތުންނަށް ވަރަށް ފަސޭހަކަމާ އެއްކޮށް އެކަމަށް ގަބޫލުވެ ގާބިލު މީހަކަށް ވޯޓު ދިޔަ. އެކަލޭގެ އެއްވެސް މަޖުބޫރީ ކަމަށް އެއްވެސް ރައްޔިތަކާގެ ފަރާތެއް ނީންނޭ. އެ މަޖުބޫރިއްޔަތުކަން ނައްތަލުން އަދި ރައްޔިތުންނަށް އެ ބޭނުންވެ ފުދުންތެރިކަން ގިނަސްދިނުން އެ ވިޝަންއަކީ. ހަނދެކޭ ނުބުނެވޭނެ، އެ ޤަދަރު ފަނޑުވެގެން ދާނެ، މަރުވެގެން ރޫޙު ދާ ޙާލުގަ ވެސް ފެނުން ބޭނުން ނުވެދާނެ. ރީތި ހަނދެކޭ ނުބުނެވޭނެ.